아, 일단 와주셔서 감사합니다. 네. 소개는 밑으로 그냥 자막으로 하도록 하겠습니다. 네. 이번 트랙이 이제 타이틀 곡인데요. 전이라는 곡이고요. 심연이라는 심연에 이어지는 내용으로 담았고요. 밴드 사운드인데 저는 개인적으로 제가 들었을 때 좀 더 팝적인 느낌이 강하다고 들었고 되게 시원해지는 그런 노래 한번 들어보겠습니다. 이런 스케일 또 큰 노래가 또 이렇게 나와줘서 너무나 반갑고 낚꽂히는 부분은 그 마지막 부분 몸 가벼워지는 느낌이 들어요. 작품성으로만 볼 때는 굉장히 좀 깊은 것 같아요. 맛이 깊고 이미지가 계속 그려지는 시원함도 있고 막 바다를 막 이렇게 막 날아가는 느낌도 있고 감정선이 좀 잘 느껴지더라고요. 그래서 저는 좀 충격이었고 감성적으로도 엄청 더 자극을 줄 수 있는 그런 가사 내용과 이 밴 사운드가 이건 뭐 완전 감사합니다. 전이를 한 줄 스포 하신다면 꿈의 클라이막스에 딱 위치해 있는 가장 폭발을 받고 있는 그 꿈의 내용. 여유 없는데 이 노래 틀면 더 여유롭고 더 자유를 느낄 수 있는 곡인 것 같아요. 가본 적 없는 곳의 그리움. 듣자마자 한마디 느낌이죠. 이제 들어봐요. 이거는 한마디로 정의를 할 수가 없어요. 너무 말이 많아지는 앨범이고 바다를 가지 않고 바다를 느낄 수 있는 광활하다. 호스의 새로운 앨범 많이 사랑해 주시고요. 뭐 다들 좋아하시겠지만 승현이 많이 사랑해 주시고 잘 만든 앨범이 될 수 있게끔 노력 되게 많이 했으니까 많이 사랑해 주시면 감사하겠습니다. 앞으로도 계속 기대하고 응원하겠습니다. 너무 멋있습니다, 진짜. 건강하게 마무리했으면 좋겠습니다. 고생하셨습니다. 빨리 잘 끝내고 축구. 지금도 너무 잘 되고 있긴 한데 앞으로 더 잘 될 것 같고 부담 없이. 나도 뭔가 이제 또 작업하고 있으니까 언제든지 도움이 될 일이 있다면 전화 줘. 좋다. 고마워. 도승현. 대한민국을 집어삼키자! 화이팅! 고마워. 감사합니다. 고생하셨습니다. 진짜 고마워.